자, 2025년 도시캠핑대전 제 고향에서 열리고 있는데요. 한번 들어가서 구경하고서 캠핑장으로 떠나도록 하겠습니다. 아, 제품들이 뭐 많이 나와 있는데요. 재밌네요. 네. 아침 이른 시간인데 많은 분들이 지금 벌써부터 이렇게 많은 분들이 오셨어요. 어이구, 지금 이제 10시에 오픈을 했는데 지금 10시 한 10분 정도인데 이렇게 많이 나오셨어요. 안녕하세요, 산차박입니다. 제 뒤에 파도 소리 들리시나요? 네, 오늘도 아주 먼 거리를 달려서 왔습니다. 이곳은 경주 간포항 부근에 있는 해변입니다. 오늘의 컨셉은 뭐 캠핑도 좋고 차박도 좋고 다 좋은데요, 오늘의 컨셉은 여행입니다. 경주로 여행을 왔습니다. 경주의 이곳저곳을 많이 둘러봤고요. 그리고 이곳 간포항 주변에도 여행지가 아주 많거든요. 이것도 많이 둘러봤습니다. 자, 이 동해 푸른바다 잠깐 구경하시고요. 또 제가 이쪽 간포항 주변의 여행지도 좀 많이 다녔으니까요. 간포항 주변의 여행지도 잠깐만 보시고, 이 공간은 넓지가 않습니다. 바로 여러분들에게 소개해 드리도록 하겠습니다. 참고로 여기는 개인 사일주입니다. 자, 제가 빨리 여러분들에게 소개해 드리도록 하겠습니다.
하셔야 할 것 같네요. 저희가 경주 간포항 쪽으로 오늘 차박여행을 나왔는데요. 와서 보니까 이쪽에 지금 뭐 가자미 축제라고 열리고 있더라고요. 혹시 뭐 여러분들 음악 소리 들리시는지 모르겠는데 너무 힘든 캠핑지였습니다. 뭐 자리 잡기가 너무 힘들어 가지고요. 이 자리도 뭐 1시간을 기다려서 겨우 나가시는 분한테 사정해서 옆에 뻗치게 하고 있다가 들어왔습니다. 자, 오늘 저녁은 그냥 간단하게 뭐 주변이 너무 심란해 가지고 간단하게 그냥 된장찌개 해가지고 저녁 먹고 말려고 합니다. 저녁 먹고 또 동네 얘기 한 바퀴, 간포항 한 바퀴 돌아보고 이렇게 하려고 합니다. 오늘 저희 뭐 컨셉은 캠핑이 아니라 여행이기 때문에요. 최대한 대로 짐을 줄여 갖고 왔는데 안 가져온 게 너무 많습니다. 하여간 오늘 저녁 맛있게 먹어보도록 하겠습니다. 뭐 주변이 심란해도 워낙 동해바다가 좋으니까요. 네, 맛있게 먹도록 하겠습니다. 차박 여행을 오다 보니까 너무 뭐 빠진 게 많습니다. 뭐 젓가락도 안 가지고 오고요, 팬도 안 가지고 오고 뭐 너무 빠진 게 많습니다. 저희가 이곳 간포항은 한 5년, 6년 전에 왔어요. 6년 전에 저쪽 송대마을 등대에서 아침 일출 사진 찍으려고 새벽에 왔다가 한 오전에 갔던 기억이 있습니다. 그러니까 거의 한 6년 만에 온 것 같습니다. 여기 축제하는데 유명한 가수가 오는가 봐요. 마이진이라는 가수가 온답니다. 모처럼 아주 멀리 경주 간포항까지 왔으니까요. 마지막으로 캔맥주 한잔 마시고 오늘 마무리하도록 하겠습니다. 뭐 분위기는 산만하지만 그래도 괜찮은 저녁이었습니다. 자, 캔맥주 한잔 하도록 하겠습니다. 아주 시원하게 있었습니다. 오늘 안주는 과자입니다.